被指係2002年巴厘島恐襲幕後主腦嘅印尼伊斯蘭教教士巴希爾提早獲釋。服刑10年82歲嘅巴希爾喺反恐部隊護送之下離開雅加達南部嘅監獄，由屋企人陪同返到去爪哇中部嘅屋企。巴希爾被視為伊斯蘭祈禱團嘅精神領袖，組織被指同阿爾蓋達有聯繫。佢因為參與訓練武裝分子，2011年判監15年，喺獄中嘅行為良好，獲扣減刑期，提早出獄。出獄之後要接受去激進化教育，以防佢再喺極端組織發揮影響力。巴希爾被指幕後策劃19年前造成超過200人死嘅巴厘島爆炸案，但係冇被定罪。